ประโยชน์อันยิ่งใหญ่ ขอนอบน้อมยังพระธรรมคำสอนในศาสนานี้ ตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้ตรัสแสดงไว้ดีแล้ว ขอนอบน้อมยังพระสงฆ์สาวกหมู่ใหญ่ ผู้มีทิฏฐิอันหมดจดและงดงาม โดยเสียงกล่าวของข้าพเจ้า และขอถวายความเคารพนบนอบน้อมไหว้สา มายังครูบาอาจารย์ พระเถรานุเถระ พระภิกษุสงฆ์สามเณร พระสังฆาธิการทรงสมณศักดิ์ บัณฑิตนักปราชญ์ ท่านผู้มีความรู้ทุกรูปทุกตนทุกองค์ ตี้เปิดวิทยุฮับฟังอยู่ และขอเจริญสุขสวัสดีมายังป้อออกแม่ออกศรัทธา อันมีป้อหม่อนแม่หม่อน ป้ออุ๊ยแม่อุ๊ย ปี้ป้าน้าอาท่านผู้ฟัง ผู้มีบุญทุกท่านตี้ติดต๋ามฮับฟังธรรมะยามดึกทางสถานีวิทยุ เพื่อการศึกษาพระพุทธศาสนา และวัฒนธรรม จังหวัดเจียงใหม่ 104.5 เมกะเฮิรตซ์ โดยการส่งลิงก์สัญญาณทางด้านอินเทอร์เน็ต จากวัดทุ่งปากเกร็ด ตำบลหนองหาร อำเภอสันทราย จังหวัดเจียงใหม่ ไป ณ อาคารสถานที่ตั้งสถานีวิทยุ คือวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยความเมตตาธรรมของท่านอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานีวิทยุ ผู้มีจิตใจ๋เปี่ยมล้นไปด้วยแห่งความเมตตาธรรม ตี้ได้มอบหมายหื้อตนตั๋วของกระผมพระครูไพศาลสุตากร เจ้าอาวาสวัดทุ่งปากเกร็ด ตำบลหนองหาร อำเภอสันทราย ได้มาอยู่ประจ๋ำ ต๋ามปกติแล้วก็จะต้องออก 4 ทุ่มเถิง 5 ทุ่ม วันนี้ตางรายการท่านอาจารย์พระครู ตี้ได้อู้ก่อนหน้าตี้เปิ้นอยู่ลำปาง บังเอิญวัดเปิ้นมีก๋านมีงาน เปิ้นก็ขอลงไปก่อน เพื่อบ่หื้อเวลาและโอกาสมันผ่านไป ตนตั๋วตุ๊เจ้าก็เลยมาอู้จ๋ากับโยมป้อโยมแม่ ได้ฮับฟังกั๋น และก็จะได้สนทนาธรรมกั๋น มักปอฮ้ายปอดีหื้อกับโยมป้อโยมแม่นั้นได้ฮับฟังกั๋น ในเนื้อธรรมมหาชาติ กัณฑ์กุมารบาล เตสน์สามยก ศรัทธาญาติโยม วันนี้ก็คงจะจบ วันนี้ก็คงจะจบ เพราะว่ามีเวลาอยู่นัก หลังจากนั้นก็จะสรุปธรรมหื้อกับโยมป้อโยมแม่ และมันมีปริศนาธรรมอะหยังพ่อง ตี้หื้อโยมป้อโยมแม่นั้นได้ศึกษา ได้เข้าใจ๋ ได้ก่อนเอาสาระธรรมนั้นเอาไปกึ๊ดพิจารณา ในโอกาสนี้ เดี๋ยวเน่อ อ้อ เถิงแล้วเนาะ เดี๋ยวก็ลองโทรหาป้อหนาน เปิ้นจะเปิดหรือยัง ยังบ่ฮู้เน่อ เดี๋ยว เดี๋ยวก่อนเนาะ โยมป้อโยมแม่ ช่วงนี้อากาศฮ้อนๆ หนาวๆ เนาะ ก็ระมัดระวังสุขภาพร่างกายของคนเฮาตวย คนเฮาจะเจ็บจะป่วยก็เพราะพยาธิโรคภัยไข้เจ็บ เจริญพรป้อหนาน ครับ ไพศาล เมตตาธรรม ท่านพระคุณเจ้า ด้วยความเคารพอย่างสูงยิ่งครับ วันนี้มาก่อนเวลาเด้อ 10 ครับ นาที ไพศาลครับ เจ้า เอา อย่างก็ ไหว้พระก่อต้านพระคุณเจ้า อ๋อ ไหว้พระก่อนเนาะ เจ้า ไหว้พระแล้วก็อาราธนาธรรมนะ ไหว้สาเจ้า เจ้า ณ โอกาสบัดนี้เป๋นกาลเวลาตี้ต้านญาติธรรม กัลยาณมิตร กัลยาณธรรม ผู้ใคร่ในธรรม ผู้ศึกษาธรรม ยามดึก โดยท่านพระครูไพศาล สุตากรนะครับ จะได้เป๋นองค์แสดงธรรม ขอทุกท่านได้ตั้งอกตั้งใจ๋ไหว้พระนบธรรมพร้อมกั๋นนะครับ อิมินา สกการะนะ พุทธัง อภิปูชยามะ อิมินา สกการะนะ ธัมมัง อภิปูชยามะ อิมินา สกการะนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพา ขะนะมะกะรัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ลำดับต่อไปจะได้อาราธนาธรรม พรหมาเลย พรหมาเลย ต๋นองค์แอ่น พระตองแต้นกระดานทอง ธรรมอันใด ถ้าถูกต้องต๋ามคำร้องนักปราชญ์ ผู้ข้าน้อยนาถขออาราธนาธรรม ขอนิมันตนาลูกศิษย์พาศักดิ์ศาสตร์ ได้ขึ้นนั่งเหนือแต้นธรรมาสน์แก้วแล้วเตสนาธรรม ธัมมัง ธัมมมุตตมัง ปะจัง อาราธนัง กะโรมะ ขออนุโมทนากับป้อหนานตวยเน่อ ครับ กราบไหว้สาครับ เจ้า เนื้อธรรมมหาจาติกัณฑ์กุมารบรรณ เมื่อพุธก่อน พุธตี้แล้วบ่ได้ออกเนาะ เพราะว่าตุ๊เจ้าเหนื่อย แล้วมาออกพุธนี้ก็คือในเรื่องต๋อนตี้กัณหาจารี ตี้จูจกมาขอกับพระเวสสันตระ พระเวสสันตระก็จะได้หื้อตานกัณหาจารี ก็จะได้ลา ยังสิ่งตี้เกยอยู่ เกยกิ๋น เกยนอน วันนี้จะรับฟังกั๋น ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิเม ติฏฐันติ อาราเม อันว่าอารามเปียงละลื่นปูนสนุกจื้นเย็นใจ๋ น้ำเย็นใสละเกยอาบ ลอยเล่นลาบไปมา ละนิละสำต้าน้ำเป่าสงัดไป ดอกไม้ได้บานแต่เจ๊า หอมทั่วดงไพรเป๋นใหญ่ใหญ่กั๋นอยู่ เหนือแก้วคู่จอมดอย ละก่อยใจ๋ตังคู่เกยตันตรงอยู่ต๋ามใจ๋ ละหนีไก๋ละไว ละดอกไม้หล่นเสียได้แลนา ลูกไม้ได้เหลือแลสุกแหมแก่กิ๋นหวาน ในดงดานสะโพดตังต๋นอยู่จอมเขา ละก่อนกิ๋นเหล้าเล่น กำยื่นเต้นจอมกั๋นละจอมขวัญละไว้ ละดอกไว้หล่นเสียได้จะแลนา ส่วนว่าจุจักกะพราหมณ์ก็เอาสองนงรามแก่นไทยไปเถิงตี้บ่ราบบ่เปียง มันก็ปาละลาดเต้าไปเล่าเต้าเล่าเก่า เต้าตังสองตี้ อันว่าเครื่องลีอันกาค้างก็หลุดจากมือพราหมณ์ สองนงรามมีใจ๋สัญญายันแต่ตั้งแต่ต๋นเล่นเววน ใจ๋สั่นเซสั่นปันไปมา เป๋นดังกุดกะต๋าแม่ไก่อันบอกไข่ปอจามหลัง เจ้ามันจังเกียจใหญ่คาตะค้อนใส่สันหลัง แสสันผันไปหาป้อ ร้องไห้ต่อปูนพานเจ๊นแลนา ตะมันตังปะกาเสนโต สันทาอาหานิยามานากุมารา เตพรหมนัสสะปะปุญจิญจาเตนะเตนะปะทะวิงสุภิกขะเว ดูราภิกขุตังหลาย ต๋นทรงศีลใสปริยัติ ในเมื่อพราหมณ์เฒ่าปาลาดหนตาง เต้านอนขวางกิ่งคอย เหมือนขอนไม้ไฟลาม สองกุมารงามปี้น้องก็ฮู้จักบ่วงก้องเครือเขา จารีเล่าเล่นแล้วกั๋นหาแก้วเล่นจอมหลัง วิ่งพะพันไปหาป้อ ร้องไห้ต่อปูนพานเจ๊นแลนา จุจักเกาปิ จุจักโกปิ ส่วนจุจักกะพราหมณ์ผู้เฒ่าแบกไม้เต๊าและปาถงกงหลังจอมลอยไล่ มาสู่ตี้ใก้สองสีม มาย่ำยีผูกไว้เป๋นดั่งไฟไหม้แมงกับหลวง มัดปั่นปวงแขนผูกเต้า ร้องเอิ้นกล่าวปูนกั๋วว่า คืนนี้นาหนีง่าย นี้ละบายกูเสียเฒ่าต๋าเพีย จอมฟ้องสองปี้น้องเสียงอึอืม ยุบผันมืออืดร้อง นั้นทั่วต๊องอารามซ้ำต๋ามตี้ จังพาก ตี๋ยวติ้วแขนลากแล่นไปวันนั้นแล ตมันตัง ปะกาเสนโต อาหันตันโต โส รุจมัตตายะ ตัณหาจะ ตายะ พรหมโณ อะโกตะยันโต เต เตนิ สีวิราชสา เปกขะโต ภิกขเว ดูราภิกขุตังหลาย พราหมณ์ผู้โลภล้นป๊นสาหดมันขอด คิงลูกได้ยับไม้เต๊า หมวดคือเขา ไล่เลยเอาสองเจ้าพราหมณ์ตั๋วเต๊าอาราม มันมาด่าราวีมาด่าแล้วปาสองหน่อแก้วดานี มนต์กวนตี๋กวนด่าตี้ต่อหน้าพญา เมื่อพราหมณ์ปาละเอาสองเจ้า เฒ่าหลังกงมานำไปกั๋นหาไปบ่ไหว ร้องไห้เข้าป่าไม้ไต่ต๋ามทา ไต่ต๋ามพราหมณ์วันนั้นแล ตมันตัง ปะกาเสนโต อ๋อ เดี๋ยวเด้อ ลืมไป ตมันตัง ปะกาเสนโต สัทธา อาหุง ตัง ตัง คันธาจินโว อะยัง มังตา ตาตะ พรหมโณ รัตถิยา ปฏิโก เตสิ ภิกขเว ดูราภิกขุตังหลาย อันว่านางน้อยนาฏกัณหา เหลียวหลังจากกั๋นผ่อตังหน้าต่อต๋นคำ ว่าพระทรงธรรมยอดฟ้าพราหมณ์ ตี้ตี๋เผื่อข้าว่านิกาย คือเขาแข็งมัดฟาด ตี๋หลังคา คาดเป๋นรอยเป๋นหลังคา หญิงจายป้อมันไถไว้ เกิดเก๊าใจ๋ก๋างเรือนมันนั้นแลป้อเหย นะจายัง พรหมโณ ตตา ข้าแต่พ่อพญาเป๋นเจ้า อันว่าพราหมณ์ตังหลายแต่ก่อน ย่อมมีใจ๋อ่อนคุณา พราหมณ์ผู้นี้นาลอยเป๋นผีเสื้อ เอาเปศเจื้อเป๋นพราหมณ์ยามใดนำเผื่อข้าว่ากั๋นว่าลับหลังป้อ แล้วก็แตนว่าจักกิ๋นเผื่อนี้นาเป๋นสายสิทธิราช ในเมื่อผีวิสาจไล่หากนำไปดังลือ ป้อพญายังก่อยต๋าผ่อดูได้ ลูกน้อยๆ ไห้ป้อก็บอกคุณนานิจจาน้อม ในเมื่อนั้นนางกัณหาร้องไห้สั่งป้อพญา เตียวมะกาป่าไม้ร้องไห้สั่นละสาย มหาสัตว์เจ้ามาใค่ผายต๋าผ่อตังหน้าหล่อเล็งมา ส่วนปาลาวิสิเนหาอันรักลูกก็มาถูกโตย หัวใจ๋ร้อนปั่นไฟวูบไหม้ตั๋วแต่ ตั๋วแต่สาย ทุกไปเจ้าไอหายใจ๋เข้าออก แต่ไปนอกลมดังกัณหายังจังหลาย นางไปนอกจังแตกกั๋น กัดในไอหายใจ๋โดยลวงปากร้องไห้มากสั่นตังต๋นแลนา น้ำต๋าผายลงเป๋นถอยเป๋นเลือดย้อย สองปายหยาดเยืองยาย ตกต่อเต้าออกแต่เบ้าต๋ามา ในเมื่อน้ำต๋าไหลเป๋นเรื่องตุ๊กขัง ตุ๊กข์บังเกิดในสันสำเร็ง หันเลือดย้อยตกเป๋นถ้อยทางแถวไหล เจ้าก็กะนิงใจ๋ตั๋วว่า ตุ๊กข์อันนี้นาบังเกิดหื้อน้ำเลือดต๋าไหล บ่ใจ้เหตุอันใดมาถูกต้อง ก็เหตุหันฮักลูกสองปี้น้องเป๋นต๋าย ก็บ่ควรฮักลูกใส่ใจ๋ ลูกแก้วกู้หื้อตานแล้ว ก็เปื้อสัพพัญญู ควรกู้แป๋งใจ๋หื้อมั่นอยู่ในแก้วกู้ศาลานี้เต๊อะ มหาสัจจะต๋นผันแผ้ว ก็ตรัสกำฮักลูกแล้วหื้อขาด แล้วบ่อาวรณ์แป๋งสติ อารมณ์ดีตังเก่าก็มีวันนั้นแล คิริตวาเร สัพพันเตเยวะ ในเมื่อพราหมณ์นำส่งเจ้ากว่าเถิงประตู๋ป่าไม้อาราม กัณหางามถ้วนถี่ ไห้จ๋าปี้จารีว่า อิเม โนปะตุกา ตุกขา ดูราปี้จารีเป๋นเจ้า อันว่า ตี้เหยียบเฮาตังกู้ ร้อนว่าวู่ปั่นไฟ หนตางไก๋ ไปยากน้องลำบาก หิวแรงเตียวดินแข็งแก๋มแล ผากน้ำแม่จอมเมือง ต๋าวันเรืองลงลามหอย กาก้านก้อยลงแรง พราหมณ์ใจ๋แข็งจากว่า พราหมณ์เฒ่าด่าตี๋ไป พราหมณ์จังไรจ๋ำรีบไม้เต๊าถีบตี๋นดอย ลาตังสองหาตี้เปิ้งบ่ได้มาลา จักก้มหน้าไหว้เต๊าป่าไม้ดงหนา ด้วยข้าหัวเฮาตังกู้ ก็ก้มไหว้อยู่หมู่เตวดา แต่จอมผาและปางถ้ำ แต่แม่น้ำปัวตุ๊กไป ไหว้เตวดาตังหลายตุ๊กหมู่อันอยู่ แห่งห้องหิมพานต์ ในดงดานตี้ไก๋อันอยู่ใต้ต้นไม้ และหญ้ายำอันอยู่ในเครือเขาคำป่า เครือคำป่ากว้างอันอยู่ต้าตางหิมพานต์ ขอเตวดาเอาข้าวสารนี้ไปบอกแก่แม่ออกเจ้ามาดี ว่าเผื่อข้ายังอยู่ดีเด้อแม่บ่ต้องเปลี่ยน แต่อันใด แต่ว่าพราหมณ์เข็ญใจ๋หยาบจ๊า มาตี้เผื่อข้ากว่าไก๋นมว่าอั้นเน่อเติม วัจจันตุ ภนโต ดูราหมู่เตวดาตังหลายเหย ก้อยคุณนาเผื่อข้าอันปัดนอนมมานี้เถิด ขอเจ้าอันอยู่ในดงหนาป่ากว้าง อันอยู่ข้างอาราม อันอยู่จอมเขาและปากถ้ำ อันอยู่ในต้าน้ำวังวน อันอยู่ไปมนหนอากาศไปใน ไปใต้ลวดธรณีในดงลีตุ๊กข้อ ขอหื้อเอากำนี้เผื่อข้าไปบอกแก่มา แก่แม่มาที ว่าพราหมณ์ตี้ปัญจักขาจักพรากหน้านำไป ผิว่าแม่ใส่ใจ๋ยังฮักลูกเต้า ก็หื้อแม่เจ้ารีบมาตัน แม้นดั่งลือก็จะได้หันหน้าลูกกำพร้าแม่ตังสองจะแลนา หนตางเตียวป่าไม้ บ่ได้ไต่เต้าตี๋นเดียวเตียวไปมาต่อ ดอยจ้องตันตี้ป่องอาสม ก็ผิว่านางผาลมลักลูกก็หื้อนาง ถ้าผูกยาวนานก็จะป๊นปานลูกเต้า หื้อแม่ออกเจ้ารีบเตียวนา แม้นดั่งลือก็จะได้หันนา ลูกกำพร้าแม่ก๋างตางจารณา ดูราเจ้าเตวดาตังหลายเหย แม่เผือกข้าจื้อว่าบัดที ทรงแก้สีหมวดเกล้า ในป่าแต่เจ๊าแสวงหายังพลาลูกไม้แม่ออกไทย หากนำมาเปื้อจักเลี้ยงบุตตาลูกเต้ากับตัง ออกเจ้าแม่ราชา วันนี้แม่จักมาหันศาลาอันเปล่า แม่จักมาแลงแล้วเล่าแลได้ แม่จักมาผายน้ำต๋าเสียแล้วนั่งไห้ ตุ๊กข์บัดใหม่จะใจ๋นางจะแล ดูราปี้จารีเหย วันนี้เคราะห์ร้ายก็จะมาถูกต๋นข้า พระมารดาก็มายามค่ำเขียวค่ำเป๋นเวลา แม่หลงคงไขว่หาได้ยังลูกไม้มากมา มากหลายปา ปอฮู้ว่าพราหมณ์บาปหนาผู้เฒ่า นำลูกเต้าแม่หนีไก๋แลนา อาโหวาตะ โอยหนอ อินดูแม่มาทีเป๋นเจ้า ผู้ผูกเกาไว้เป๋นจะต๋า แม่เต้ามัวเมา หาลูกไม้หวังจะได้จุวัน แม่จักเอาหัวมันมาเสียเปล่า ลูกละลูกไม้เน่าเสียดาย ใผปอยจะมากิ๋นนั้นจา แม่มาทีเหย ออกเจ้าเลี้ยงลูกเต้ายากเสียดาย วันนี้ตวง ล่วงเวลาอันค่ำตะวันตกต่ำแล้วก็ยังบ่มาลอยว่าแม่พญาหาได้ ยังลูกไม้หากลืมมา พราหมณ์ปลาก็มาตี้ใจ๋ใจ๋ เข้าป่าไม้ดงนา แม่พญาบ่ฮู้ได้ เต้าคงไขว่หาลูกไม้ดังจุวันวัน ขอหื้อแม่มาตานยามค่ำ เขียวค่ำโดยเดือนดาวนี้เต๊อะ ของอันใดอันแม่ได้คือลูกไม้และหัวมัน เอามาปั๋นพราหมณ์ปู่เฒ่า อันอย่างข้าวเล้าลมใจ๋มัน กั๋นมันได้กิ๋นอิ่มแล้ว บ่รัง จักบุบตี๋ลูกแก้วแม่ไปปั๋นแลกั๋น สกุณาจาวตะโนปะตา บัดนี้ เผื่อข้าตั้งกู้เจ็บเลือดอยู่ภายใน พราหมณ์จังไร จุ่งกว่าดันเข้าป่าไม้ไปปั๋นจะแล สกุณาจาวตะโนปะตา ปะระหังตะระพรหมโน อิติทัฏฐา วิระปิงสุกุมารา มาตุกิทธิโน ภิกขเว ดูราภิกขุตังหลาย นิยายอันนี้จะกล่าวเถิงสองกุมารลูกเต้า อันพราหมณ์เฒ่าผูกปับไปตี้หลังไส จ๋ำกว่าตี๋ต่อหน้าป้อราจา ปูนคุณนาใจ๊น้อยสองจื้นจ้อย ข้าสอดตี๋นฟ้า หาบอดมาแม่นบ่ฮู้กี่ร้อย อเนกอัศจรรย์ กับโดยส่งจอมขวัญปี้น้องอันพาผูกโดยบ่วงก้อง เลวลัดเครือเขามัดสองศอก เท้าหัวหงอกนำไป ยับมือใส่หลังแล่น สองเจ้าบอกแกว่นตางเตียวสองสะหลี แยะเหลียวหลังลงงาย เจ้าว่าแม่ออกไถตดมากั๋นหา ไห้อาแอ ไห้ลักแม่มองเถิง เตวราชนิ่งเติงก็หากแล้ว มือแก้วลูบแต้มต๋าม ตี๋นเหยียบลาตังสอง ตี้สุกก็สุกเป๋นหนอง ตี้ป๋องก็ป๋องเป๋นเลือด บ่สักยามพราหมณ์ก็เร่งตี๋ไปใจ๊ใจ๊ เตวราฮ้องไห้มันบ่วาง มันบ่วางเตม ละลาง มันก็บ่ป่อยคือเขา ผาตี๋ไปเยียะพรากไก๋ออกเจ้า แม่ลาจกโศก แม่ลาจกจักโศกเศร้าโศกา หน้าต๋ามองเหลือหลาก เพราะว่าลาปี้น้องพรากไก๋ต๋าแม่เฮา จะมาหันใส่ศาลาอันเปล่า แม่เฮาจะมาเล็งหันแล้วเฮาเล็งได้ แม่จะมาผายน้ำต๋าเสียบ่ขาด เพราะบ่ได้หันหน้านางน้อยนาฏกัณหา วันนี้ละหนีไก๋ต๋าบ่ตันสัง บัดนี้แม่เจ้า หานั่งหรือว่านอนสองผู้ทอนไห้อาแอ ไห้ลักแม่ไปมา ร่ำไห้จะใจ๋แก่ป่าไม้หิมพานต์ อิติวุตตปะกาเลนะ โดยประก๋านดังกล่าวมานี้แลนา กุมารปัปปะตัง นิฏฐิตัง กิริยาสังวรรณนาห้องเหตุ ธรรมเทศน์กุมารบาล อันประดับประดาไปโดย ว่าได้ 101 คาถา นิฏฐิตา ก็บังคมสมเร็จเสด็จ วันนี้กุมารบาลจบเนาะ ตะกี้ขออภัยตวยเด้อ โอ้ บุญดีโยมได้ส่งมาบอกว่าเสียงเพลงมารบกวน ขออภัยไว้ตวยเนาะ โยมป้อโยมแม่ เนื้อธรรมกุมารบาลนั้น ตี้มันมีแห่งกำว่าปริศนาธรรม เป๋นสิ่งตี้เฮาจะหันได้ว่า คนเฮาจะทำอะหยังก็ต๋าม ก็จะต้องมีแห่งขันติบารมี เหมือนดังพระเวสสันดร ตี้จะหันได้ว่าความอดทน ของความอดทน ธรรมะคือความข่มใจ๋ ต๋อนตี้พราหมณ์จูจกมาขอลูกกัณหาชาลี มาเอาไปพรากจากอกจากใจ๋ เปิ้นตึงว่าป้อแม่นั้นฮักลูกเหมือนแก้วต๋าและดวงใจ๋ แต่พราหมณ์จูจกนั้นได้ขอกัณหาชาลี แต่ไปขอไปด้วยก๋านตี้มัดมือสองกุมารนั้น ได้เอาเครือเขาฟาดหลังไป ในเมื่อไปสักระยะนึ่ง เครือเขานั้นมันปุด แล้วก็กัณหาชาลีก็ล่นมาหาป้อ แล้วเฒ่าจูจกนั้นก็เมื่อปิ๊กฟื้นคืนมาแล้ว ได้ก๋ำลังก็เข้ามาเอาสองกุมารนั้นไปได้บุบได้ตี๋เหมือนกั๋น แต่พระเวสสันดรนั้นก็ได้หันว่า เฮา ลูกของเฮา อยู่กับเฮา บ่เกยบุบเกยตี๋ ต๋อนนี้พราหมณ์จูจกเอาไป เอาไปแบบบ่ดี ก็ได้มีแหมกำว่า อยู่ดีๆ ก็น้ำต๋ามันก็ไหลย้อยขึ้นมา ด้วยความรัก ความอาลัย และความผูกพัน โดยก๋านตี้ว่าเพื่อตี้เฮานั้นจะสั่งสมเพื่อเป๋นสัพพัญญู เฮาต้องอดทน นี่ก็เป๋นสิ่งตี้เฮาจะหันได้ว่า ตี้เฮาว่าขันติขันแตกเนี่ย ความอดทน คนเฮาจะทำอะหยังก็ต๋าม มันก็จะมีตั๋วสิ่งตี้เข้ามาบททดสอบ แห่งจิตแห่งใจ๋ของผู้คนเฮา บททดสอบแห่งก๋านตี้เฮาจะผ่านอุปสรรคและปัญหานั้นได้ มันก็จะต้องใจ๊แหมกำว่า ขันติ ความอดทน โดยมีสติและปัญญา คอยก๋ำกับนั้นอยู่สม่ำเสมอเกิดขึ้น พระเวสสันดรก็จะมีความอดทนอยู่ ก็ได้หันแล้วก็ปิ๊กไปในอาสมตี้ของตั๋วเก่า ข่มจิตข่มใจ๋ นี้ก็เป๋นสิ่งตี้เฮานั้นจะหันได้ว่า อ้อ ความทำอะหยังก็ต๋าม ขันติเป๋นสิ่งตี้ก่อหื้อเกิดแห่งความสำเร็จ ขันติหรือว่าความอดทน ธรรมะคือความข่มจิตข่มใจ๋ อันนี้ก็เป๋นสิ่งตี้ได้อู้ได้จ๋าหื้อกับโยมป้อโยมแม่ ซึ่งมันมีคติธรรมนั้นเกิดขึ้น แล้วก็บทลาตี้กัณหาจารีได้ลาสิ่งของต่างๆ นานา คือจะเป๋นลายังนกยังหนู ยังต้นไม้ต้นตอก ยังก๋วยอู่ ยังตี้สระน้ำ นี่ก็เป๋นสิ่งตี้จะหันได้ว่า กัณหาจารีนั้นเป๋นผู้รู้คุณแห่งความกตัญญู อยู่ทุกอย่าง บ่ลืมคุณบ่ลืมบุญในสถานที่ตี้เกยอยู่และอาศัยอย่างนี้เป๋นต้น นี่ก็เป๋นสิ่งตี้เฮานั้นจะหันกั๋นได้ ต่อมาก็จะเป๋นเนื้อธรรมมหาจาติกัณฑ์มาที วันนี้จะเตสน์ไปได้สักกี่ใบกี่แน่ ก็บ่สามารถตี้จะฮู้ได้ เพราะว่าต๋อนนี้เฒ่าจูจกได้ปบได้ตี๋กัณหาจารีสองกุมาร เพื่อตี้จะเอาไปเป๋นข้าทาสของตั๋วเองตี้เมืองกลิงคราช แล้วจะไปเถิงหรือไม่อย่างใด มาฟังเนื้อหากัณฑ์มาที ซึ่งจะเป๋นลำดับธรรมเกี่ยวกับก๋านสร้างบารมี ลำดับธรรมตี้ว่าแม่ก็จะต้องมีความพลัดพรากจากลูก ศรัทธาญาติโยมตังหลาย คติธรรมแหมตั๋วประก๋านนึ่ง จะหันได้ว่า คนเฮาทุกสิ่งทุกอย่างเฮาเกิดมาเพื่อพลัดพราก เฮาบ่ได้อยู่ตวยกั๋นตลอดรอดชีวิตหรือว่าตลอดเต้าต๋าย คนเฮาก็จะต้องมีก๋านพลัดพรากจากกั๋นวันใดวันนึ่ง พลัดพรากเป๋นหรือพลัดพรากต๋าย นี้เป๋นสิ่งธรรมดาแห่งสัจธรรมแห่งชีวิตของผู้คนเฮา โยมป้อโยมแม่เฮาก็ลองดูสังเกต เมื่อเฮาเป๋นละอ่อน บางท่านบางคนก็อยู่กับป้อกับแม่ กับปี้กับน้อง ด้วยความพร้อมเพรียงกั๋น อย่างมีความสุขและความตุ๊กข์ปะปนกั๋นไป พอเวลาคนเฮานั้นเจริญเติบโตใหญ่ขึ้นมา บางคนก็จะต้องออกจากบ้านจากจอง ไปอยู่ตี้อื่น บางคนเกิดมาอยู่บ้านแต๊ๆ ว่า 10 ปี๋ 20 ปี๋ ก็ออกบ้านออกจอง บางคนก็มีบุญตี้ได้อยู่กับป้อกับแม่ตลอดชีวิต นี่ก็ถือว่าเป๋นผู้มีบุญ แต่คนเฮาก็จะต้องพบแห่งความพลัดพรากเหมือนกั๋นทุกคน บ่มีใผตี้จะยังคงทนอยู่บนโลกใบนี้อย่างเป๋นอมตะนั้นได้ แต่สิ่งตี้คนเฮานั้นรีบขวนขวายก็คือช่วงเฮามีโอกาส และมีเวลา และมีลมหายใจ๋ ตี้เฮาควรจะทำอยู่ โดยก๋านตี้เฮาหาเสบียงทรัพย์อันเป๋นบุญกุศล เพราะว่าถ้าเฮามัวเมาโดยความกึ๊ดหลงใหลว่าเฮามีทรัพย์มาก แล้วเฮาจะมีความสุข ศรัทธาญาติโยมตังหลาย ได้ตุ๊เจ้าได้ฟังกำบรรยายของสตีฟ จ็อบส์ สุดท้ายว่า ความสุขตี้แท้จริง ก็คือก๋านตี้ได้อยู่กับครอบครัวอย่างมีความสุข และก็ได้อยู่กับก๋าลเวลา อยู่กับ เปิ้นฮ้องว่าอยู่กับเปื้อน จงอยู่หื้ออย่างมีความสุข ทรัพย์สินเงินทอง มันบ่สามารถตี้จะซื้อชีวิตแหมชีวิตของคนเฮานั้นได้ แต่เป๋นสิ่งตี้เฮาจะหันได้ว่า บางคนเฮามีความโลภมาก มีเงินมากเกินไปก็ก่อหื้อเกิดแห่งความเดือดร้อน อย่างกับข่าววันนี้ก็ได้หัน เปิ้นฮ้องว่ามรดกของเจ้าสัว ตี้มีลูกสี่คน เจ้าสัวหื้อลูกคนแรก แต่ลูกสามคนนั้นบ่หื้อ ก็โดยมีก๋านลูกสามคนนั้นบ่ได้ เพราะว่าป้อบ่ได้เขียนไว้ในพินัยกรรม และเขียนยกมรดกหื้อกับลูกป้อจายคนแรก เพราะว่าป้อจายคนแรกเอาใจ๋ใส่ป้อแม่ อันนี้ก็เป๋นสิ่งตี้เฮาก็จะหันได้ว่าบางครั้งบางคราว ทรัพย์สินมรดกมันก็ก่อหื้อเกิดอวิชชา ความมืดบอด บ่หันปี้บ่หันน้อง เกิดก๋านร้องเรียนกั๋นเกิดขึ้นต่างๆ นานาเนาะ ฉะนั้นก็โยมป้อโยมแม่ก็เก็บพิจารณากั๋น เอาละ ต่อไปก็จะเป๋นธรรมาจาตุกัณฑ์มาที นาสาปิยาปุตเตสุ นาสาปิยาปุตเตสุ ติเนสุ ยาวาพามโลกา เอกะโกลาลังจันตังอโหสิ ลำดับธรรมเตสนามาเถิงมาตี้กัณฑ์ถ้วนเก้า อันพระพุทธเจ้าหากเตสนาส่วนพญาสัพพัญญูตญาณต๋นอันประเสริฐ อันโพธิสัตว์เจ้า ต๋นล้ำเลิศหากผาถนาเอา ในเมื่อพญาเวสสันตรราชได้ประสาทหื้อลูกแก้วเป๋นตานแก่จูจักกะพระพุทธ มีในกาละเมื่อใดดังอั้น ในกาละนั้นแผ่นดินก็ไหวหวั่นสนั่นก้องไปมา โกลาหลเกิดก้อง เป๋นต้นว่าแผ่นดินร้องดอยค้างทาบ เถิงโสรสมหาพรหมก็มีแล เตวดาตังหลายมวลหมู่อันย้ายอยู่ป่าไม้หิมพานต์ ได้ยินเสียงสั่นแหน แหบไห้แห่งแก้วแก่นไท้ตังสองปี้น้อง อันพราหมณ์ผูกโดยบ่วงก้องจ๋ำไป เตวดาตังหลายมีใจ๋ดังจักแตกร้อน ร้อนลายแหลกกุดแน่ จึงจากก๋านว่าดังนี้ ผิว่าเราจะมาทีมาสู่ในแก้วกู้แคว้น แก้วกู้แคว้น วันจักบ่หันลูกเต้า นางจักเข้าไปถามพญาเวสสันตรราช ก๋านฮู้ว่าต๊าวปราสาทหื้อลูกรักเป๋นตาน นางก็จะไปต๋ามบาทย่างลูกเจ้าโดยก๋ำลังพระสิเนหา นางพญาก็จะได้ทรงตุ๊กข์เปิงมีจะแล เตวดาตังหลายจากก๋านสันนี้แล้วจึงราธนาเตวบุตรสามต๋นว่า เจ้าตังสามจงเนรมิตเปรตเป๋นพนาวิเศษดิเรก ต๋นนึ่งเป๋นดังราชสีห์ ต๋นนึ่งเป๋นดังเสือโคร่ง ต๋นนึ่งเป๋นดังเสือเหลือง ไปนอนเนืองขวากขวายหนตาง ตัดตี้ร่างนางมาทีจักมานั้นเต๊อะ ตราบแสงสุภริยาอาทิตย์ตะวัน บ่ตกต่ำค่ำลับดอยไป ดังอั้นแม้นว่านางมาทีหากมาขอหนตางใจ๋ใจ๋ เจ้าตังหลายอย่าได้หื้อหนตางแก่นางพญา จงหื้อนางมายามค่ำเข้ามาโดยรัศมีพระจันทร์นั้นเต๊อะ อันนึ่งเจ้าตังหลายจงรักษานางมาทีแก่เนื้อเปื้อขนองป่า อย่าหื้อก๋านกว่าเอานางแต่เต๊อะ ตะมัตถัง ปะกาเสนตุ สัทธา อาหะ พระพุทธเจ้าจักลองของไขอัฏฐบาลีอันนั้นมาหื้อแจ้ง พระจึงแสงเตสนาว่า เตสัง ลาละปินตัง ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย ส่วนเตวดาตังหลายมวลหมู่อันอยู่ในป่าหิมพานต์ ได้ยินเสียงสารแหบไห้แห่งสองแก้วแก่นไท้กุมาร ในดงดานป่าไม้ เตวดาตังหลายมีใจ๋อินดูกุณา จึงเจียรจาซึ่งเตวบุตรสามต๋น ว่าเจ้าตังหลายจงกลับก๋ายเปรตพนาวิเศษเหมือนแต๊ดีหลี ตั๋วนึ่งจงเป๋นราชสีห์เป๋าเปิบจ๊าง ตั๋วนึ่งอ้างเป๋นเสือโคร่ง ร้องเสียงส่งกลิ่นคน ตั๋วนึ่งเป๋นเสือเหลืองไปนอนเนืองขวักขวาง ตัดตี้นางมาทีจักหนีมานั้นเต๊อะ เจ้าตังหลายอย่าอยู่อย่าหื้อนางมาสู่ศาลา เมื่อยามวันจงหื้อนางผ่านมารอดยามค่ำ เขียวค่ำมาเขียวค่ำโดยแสงเดือนดาวนั้นเต๊อะ เนื้อตังมวลในเถื่อนเขานั้นเปื้อนอาณา อย่าหื้อเขาตังหลายมาเปลี่ยนร้ายแก่นางราชมาที ผิว่าราชสีห์ตั๋วงาม หล่อนป่าเปิบฆ่านางเมือง เสือเหลืองควานเขา หล่อนคบฆ่านางเต้ามาที ดังอั้นยามนั้น เจ้าจารีศรีรัตนา กับนางกัณหาฮู้ข่าวสองหน่อเต้าจะมรณะต๋ามแม่จะแล เมื่อนั้นเตวบุตรสามต๋นมีใจ๋จมจื้นยินยายินบาน ก็เนรมิตเนื้อเจียงคานสามสิ่งละใหญ่ล้ำยิ่งเปิงกวม หนังหัวปองเครือขาบเป๋นดังกั๋นกราบแต๊ดีหลี มัทธิปิโข ส่วนว่านางมัทธิยาวยอด นางกะนิงรอดกำฝัน ปุณณสัจจันเป๋นโต้ษฝันหลายโสดแต๊ดีหลี ควรกูราชมัทธิหาหื้อได้ ยังลูกไม้เหลียวปันยามตะวันบ่ตกต่ำลงสู่ค่ำลับต๋านางพญาร่ำเปิงสันนี้แล้ว นางแก้วมีต๋นสั่นปั่นไปมารีบขงขวายหาลูกไม้ เจ็ดน้ำต๋าอยู่ใจ๋ใจ๋ นางแก้วร้องไห้กล่าวคาถาว่า สหัสสะเนตโต สานิธิกังเม ปาติงตัง ดังนี้ว่า โอยหนอ เสียมสุมกั๋นดีเจาะปองกั๋น กูแต่งต้อง ต้องหัวมัน กูจะยุบผันบ่พาก ก็ฮู้จักมือไป สายกะเจ้าอันใส่ลูกไม้ ห้วยบ่าไว้บ่โป่ง ป่อยหลุดไหลลงจากบ่า ข้าม คว่ำสะตกดิน ต่ำทราย ต่ำทรายไหลดินละเล่น เขม้นต้องต๋าความ ไม้ฝูงนี้หาลูกบ่ได้ในป่า ก็เป๋นบุญค่าหลวงหลาย ไม้ดอกไม้ตังหลายอันมีลูก ก็เป๋นดังหาลูกบ่ได้ ติสาหนใต้ก็แผ่เป๋นดังหนเหนือ ในเมื่อกูไปยามค่ำ ตะวันตกต่ำก้อยลงลาม ถอยรับดอยปายเนื้อตังหลาย ก็มานอนไขว่ขวาง ตัดตี้รางนางจักนี้แล อาสลมก็ยังไก๋หลิ้วลี้ ตี้จอกรอดก็บ่ปรากฏหันมา ก็นางขงขวายหาลูกไม้ได้น้ำ เมื่อเป๋นอาหารหอมหื่น สามโจมจื้นละดากิ๋น พระพรหมมินทร์หน่อเต้าอยู่ด้านดาวดวงนานอนสาราเต้นตองลอยว่าเต้า เหยียบจ้อง ต่อของตานสองกุมารลูกแม่ละไว้แต่สารา สองบัวตะลานาหน่อตุกต้องต่อเข็ญใจ๋ ตะวันใสร่ำห้อยกาก้านก้อยลงแลง สองปองเพ็งพระแม่ลอยยาก ลอยอยากเข้าอยู่แต่เววนจะแล เตนุนาปุตตะกาไม้หักดังกูนายจักคืนรอด ลูกแก้วยอดจอมใจ๋กูนี้ไก๋ผา ไก๋มา โดยพ่อเข็ญใจ๋ต่อเถิงต๋นตะวันลงก้านก้อย ละละห้อยแก่ยามแลง สองปองแปงอยากน้ำแต่ตุนา พระเจ้าจะตังกูละไว้อยู่ศาลา เข็ญใจ๋มาโดยแม่ อยู่โดยดาวแต่ดงดาน สองกุมารจอมตังแม่ เล่นตอนแต่ไก๋ตา ไก๋ต๋าม ดังบุตราลูกงัวงามแง่ ถ้ารับแม่กิ๋นนมนั้นแล พระนรินทร์ลูกแม่ อันอยู่แก่ศาลา สองขาเป๋นกำพร้า ถ้าหมดนาเข็ญใจ๋ ขอมตังไก๋ของกองแม่ถ้า รับเอาแต่หนตางดังลูกหงสา รับแม่แล่นตอน แต่เนื้อตม สองอุดมลูกเต้าอยู่ด้วยพ่อออกเจ้าต๋นงาม เข็ญใจ๋มาโดยแม่ก๋ำพร้าแต่สองคน ลูกกับต๋นตั๋วเป๋นเปื้อนอยู่ก๋างเถื่อนดมดอย หัวดมดอยหนตางเตียวป่าไม้ ผ่อไต่ไต่ต๋นเดียวเตียวไปมาโดยจ้อง สองขอบข้าง หิวผากูจะเตียวได้ไต่เปื้อรอด ยังสองลูกยอดอาสม นางจิ่งผนมมือน้มเกล้ายังพญาเนื้อร้ายสามตั๋ว จึงกล่าวคาถาว่า อิเมนะมัทธุราชโน ดูราพญาเนื้อตังสาม กิริยาอันไหวแห่งข้าจุ่งมีแก่พญาเนื้อตังสาม อันมีตั๋วงามปี้ใหญ่ เฝ้าแฝงใฝ่ตรงดงขวางขออินดูกู่นางหน่อเต้าหน่อ ต่อเต้าน้องแห่งสูเจ้า จื้อว่ามัททีเจ้ามีแรงดียิ่งกว่า จ๊างป่าเหมปาน ข้าขอหนตางจะจอง จุ่งป่อยน้องแม่หญิงเดียว เปื้อจะเตียวไปสู่ในแก้วกู้ปณสลาม ข้าเป๋นภริยาแห่งพระบาท แห่งพระบรมนาถภูมินทร์ พระนเรนทรยศยิ่ง เป๋นเจ้าจอมมิ่งควรยาม เป๋นพระจอมทันยศเยือก เป๋นเจ้าจ๊างเผือกผู้บานดารงยาสิบเสง เป๋นลูกเต้ายิ่งจื้อว่าพญาจนใจ๋ผาบเมืองตายอดฟ้า เจ้าแผ่นลาพระสุธาข้าขอบำเรือนผัวมาตุ๊กเมื่อสร้าง บุญเผื่อรักษาเหมือนดั่งนางจีสีทางงามแง่ ปฏิบัติแก่พญารามนั้นแล ต๋ามธรรมดาอันชอบประกอบไปโดยเมตต๋า ขอจุ่งกุณาโปรดข้า แก้วก๋ำพร้าหญิงเดียวจุ่งหื้อตางเตียวแก่ข้า อันใค่หันลาลูกก๋ำพร้าวอนมือนี้แต่เติม อัฏฐะเต เตวบุตตา เมื่อนั้นเตวบุตรสามต๋นก็เล็งดูกาละปางนี้ ควรหนตางแก่นางพญาว่าอั้น แล้วก็เอาก๋านหลีกหนีหนตางไปวันนั้นแล ตะมะทัง ปะกาเสนโต สัทธา อาหะ อันว่าพระพุทธเจ้าต๋นผาบเงาติโลกาตะไตรโลก ยกสัตว์ข้ามโอฆะสงสาร พระเล็งหันทัดบาลี ไปหลังก็มีไปแจ้ง พระก็แจ้งเตสนาเป๋นคาถาว่า ตัสสะ รัพพะปะตา มะนายะ ดังนี้เป๋นประธาน ว่า ภิกขเว ดูราภิกขุตังหลาย ต๋นดำรงศีลใสบริยาท เนื้อองอาจงามตั๋ว คือราชสีห์โครงและเสือเหลือง กำได้ยินกำจ๋าวิงวอน ขอใจ๋ใจ๋แห่งแก้วแก่นไทยราชบดี อันเป๋นลูกสายสะหลีพญามัทธราช อันมาจ๋าองอาจ เนื้อตังหลายจึงหลีกฝีกหนตาง ก็เป๋นวันอุโบสถศีลเดือนแปดเพ็ญส่องแจ้งใสงาม โดยเมื่อมีก๋าเนื้อหนีหลีก หาเตนเว้นผิกมังกา นางราพญานุจนาก็ยกมือยาบาทลีลา ต ตังเตียวมาบ่อยู่ เข้าไปสู่อาสรม เปื้อผะโลมเถิงลูกเต้า ตังพระเงื้อนเจ้าจอมธรรม นางก็พร่ำมาตังค่ำ นางเต้าพร่ำเกยหันส่องจอมหัน ทันงามแง่ เล่นต๋อนแม่แต่ไก๋มา นางเล็งหาบ่หันอยู่ บ่หันส่องเจ้ากู้เนียงกั๋น นางเกยหันลูกแก้วมา แต่ตี้ใดนางก็ไปในตี้นั้น ก็บ่หันแหน ก็บ่หันแก่ต๋านางโสภา มัดไม้ร้องร้องไห้กล่าวคาถา ว่า อิทัมหิ นะปะเตสัมหิ พุทธา ดังนี้ โอยน้อม สถานตี้นี้นาวิเศษตา ประเทศสลา เกยหันปุตตาเล่นเล่นกำฝุ่นเต้นพระพาย ส่องสมสายงามแง่ เล่นต๋อนแต่ไก๋มา กั๋นหางามผิวผ่องเกย เหนี่ยวน้องกิ๋นนมสองอุดมงาม คะเคือเนื้อกั๋ว ฝุ่นพับตั๋ว กูเตียวหนมา ข้ามกูลูกน้อยพร่ำเล่ร่อน สองลูกคนเมื่อก่อนเกยเล่นต๋อน ถามกิ๋นตังหมากวินและหมากม่วง วิ่งเต้นป่วงจากโถง จกโถงกาเจ้าบ่ตันปง แม่จักจกออกตอน สองปี้น้องอ่อนจริงกั๋น วันนี้อัศจรรย์ดูหลัง สองกำพร้าหากไปไหนนี้จา ตี้นั้นนาวิเศษตา ประเทศอารามแก่นกุงามใจ๋จา กูเกยหันหน้าลูกตังสอง อินดูส่องบัวตองเจ้าแม่ คือตังนกแผ่หัวหาง อยู่กับกองตังตั๋วแม่ อ้าปากแผ่หากิ๋น แม่แล้งบินมาหลอด อ้าปากสอดเซาะหาแม่ใดๆ มาขายออกปอน ร้องอ่อนๆ หรือหื้อแม่ยินดี ปนปานีใจ๋สั่นหัวอกกั๋นตันผิง ตุ๊กเต็มติงหมัดไม้อันนั้นแล ใจ๋มีสันใด กูบ่หันจานิสัยจะจ่อนกับนางเนื้ออ่อนกั๋นหาม สองขาไปไหนจาบ่เต้น กิ้งเกือกเล่นดอยทราย ลูกหญิงใจ๋เจ้าแม่ต๋อนนาแต่ไก๋มา คือลูกหงสาหันแม่ตี๋นพับแผ่เนื้อดังเนื้อตมนั้นแล อิทัมหิ นัง นะปะเตสัมหิ ส่วนอันว่าอารามเปียงร่มไม้ อินแต่งไว้ใหญ่ๆ ราบเปียงได้ขวางกว้าง ผาเทศตั้งปูนกัว ลมปัดเกยเจยดอกไม้หล่นเหลือ ไว้ดอนทรายขา กำมาผายบิดเบาหอม รสลาวตีต๋นลูกสองคนแก่นไทย ดังลือบ่หันแต่ใต้ร่มไม้แลจารานี่นอม อันว่ารอยตี๋นลูกจ๊างเตียวป่า ข้างดอนทรายเป๋นแถวใหญ่ๆ ตี้ลูกเต้าตี้หลวงหลาย บ่หายวอดวิ่ง บ่หายวอยวิ่ง บัดนี้ลูกแก้วยิ่งเสมอต๋า ไปไหนจะบ่มา เก็บมาลาและซอมดอก ฮู้ว่าไปแอ่วเล่นไปนอก แดนดาวนอกสลาม ฮู้ว่าไปขงขวายหาเครื่องเล่น กำฝุ่นเต้นลวดคือลืมแม่ ฮู้ว่าพระปิต๋าต๋นพ่อหื้อสองน้อยหน่อหลับต๋าไปในบรรณศาลา บ่ตื่นหลับบ่จื้น อยู่วอนไหวอันจะลืม ต๋นกูดังแม่นกดังกู ลาลูกอยู่ในรังไปแสวงหายังเหยื่อ ลาลูกไว้เปื้อหากิ๋นเตียวดินมีมากหั้นแล้วหากออกไป กูนางไปป่าแต่เจ๊า ลาลูกเต้าอยู่ศาลา กูคืนมาหาลูกบ่ได้เต้า ร้องไห้อยู่ด้อมดาย พระสมสายยอดฟ้า สองหน่อลาแม่ไปไหนนี้จา อันว่ารอยตี๋นขาเตียวต้องเยียะหยุดหย่องต๋ามกั๋น ก็ยังรอยตี๋นลูกจ๊างเตียว ตี้ข้างตี๋นดอยอันคอยปรากฏก็บ่หัน เต้าว่าสองอ่อนน้อยแม่ไปไหนนั้นจา อันว่าดินทรายงามเปียงรอบ ลูกแก้วกอบกับผาย ตังลูกผายละหลายกู้เล่นกั๋นอยู่นอนตม สองบุญโจมพระแม่ บ่หันแล้วแต่ศาลานี้จา อิตังเนสัง เครื่องเล่นมีเหลือแล ลูกแก้วแม่ตังสองหาก กำต้องมีหลายหลาก หมากไฟหากสุกเหลือง หมากเฟืองมีหาหลายพร่ำ หมากเกวียนกำสุกต๋าม หมากม่วงคำและหมากหาดกิ่งกอยเกิดจากมือขวา กูเล็งหารอดแล้ว บ่หันลูกแก้วแม่หนใดนี้จา อารามเปียงเต้าคอก ดอกคัดหมอกปันเหลือง จ๋ำปาเหลืองลากั๋น นิเกศฤทธิ์เตศและสะบั้นงาม มะลิหอมยิ่ง ดอกซ่อนกลิ่นเอาใจ๋สถาน ไกวกิ่งก็มา ปิดใบมาทันทะลง หอมดังตั๋วดงแหลง แหลงไหลละดอกไว้ผุยพาย หันลอดได้มองหม่อนดอกไม้หล่น ดูลามก๋องทรายงามจะจร สองน้อยอ่อนแล่น สะปายหัวใจ๋เฮยลูกเต้า ไปเล่นดาวแดนดายเกยหันสอง นงไว้บ่ขาดสองเจ้าหน่อ น้อยราชวินวอนนี้จะหนอ เจ เยสุปุพเพ ในกาละเมื่อก่อน ลูกน้อยอ่อนสงสารสองกุมาร ตังกู้เล่นก็อยู่ศาลา ฮอดแม่ลามาแล่นตอนร้องเรียกน้องกั๋นหาว่าแม่มาต๋าออกไทย ได้ลูกไม้มาหายังสองเฮาลา และว่าอันจุวันวันได้ บัดนี้บ่หันสองจอมขวัญ ลูกแก้วลอยว่าได้และจัง จากกูนางและน้อม กูนางมือคือแม่แปะดังกูอยากน้ำอยู่เร่ร่น สองลูกต๋นยังอ่อนบ่อ่อน ลูกพากแม่ไปไหน กูอาลัยลำเลิศ ลูกแก้วเกิดก๋างอก ยินตุ๊กข์โศกไหม้ เพราะลูกแก่นไทยบ่หันมานี้แลนา นิทธิตัง กิริยาสังวรรณนาวิเศษจา ห้องเหตุยังธรรมก๋านมาที ก็เอาไว้เต้านี้ก่อนแล ก็บังคมสมเร็จเสด็จ เอาละ แหม 5 นาทีเนาะ วันนี้ก็ขออนุโมทนาบุญ เอาปอนก่อนเนาะ เอาปอนก่อนเด้อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เทศน์บ่ลงกำบ่ถูกก็ขออภัยตวยเด้อ วันนี้มีท่านผู้ฟังมาก มีตังคุณโยมอำพร กันทะมี รับฟังแล้วก็ได้บอกว่าเสียงเพลง โอ้ ดีละ ตี้ได้บอกเนาะ ป้อหนานอินโสม หรือว่าป้อหนานเจ็ดสี รับฟังอยู่ มาม่วนก้า ป้อหนาน จะไปอู้ยอกั๋นเด้อ แล้วก็มีคุณโยมวาสนา โยมปี้กันทวี และผู้ใช้นามเฟซบุ๊กว่าเก๋าๆ ทั่วไทย ตลอดจนถึงโยมป้อโยมแม่ตี้รับฟังอยู่ตางบ้านเนาะ เอาละ วันนี้ก็สมควรแก่เวลา เฮามาไหว้พระแผ่เมตตาพร้อมกั๋นเด้อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะนะมะกะรัง กะโรมาเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัทธา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกรณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ นอนหลับฝันดีเด้อ เวลาหมดแล้ว